大家好, my name is Takashi Kuribayashi. I'm an artist, and now I will introduce you my artwork. It's everything made Japanese traditional paper, and this material is kozo. It's come from trees. But this time I use it about 90 trees. Every tree handmade. It's copy, dry, and pick up and joined. The one tree is about 3 kilo or 4 kilogram. It is so light one. Every tree inside has a wire. Every wire keep these ground pieces. Yeah. If you go downstairs, you can feel more different space or place. Actually, it is everything possible if you feel it is forest or snow place. It is up to you. It is your feeling. 今次呢個作品咧，都係同我以前嘅作品一貫嘅。咁我就喺呢個城市度遊蕩咯。咁遊蕩到一個程度就係我個心可以好靜，然之後咧，我睇佢浮現啲咩句子出嚟，我就抄低佢。今次嘅展覽就係我將一部分嘅句子啦，大約我哋用咗3個月時間去行 ，shop 低咗400幾個句子啦。咁我抄咗200幾句落嚟就攞本書，然之後咧喺200幾句裏邊咧又抽咗啲出嚟，就擺咗上牆上面。有一次我喺街度行過，用自己嘅影，跟住就閃一個 idea， 個 idea 就係咧點樣可以用自己嘅影做一個更大嘅影子咧。咁呢啲 idea 就好多嘅裏邊，即係都係同我哋周圍嘅光線啊、環境啊、人啊，甚至係周圍嘅一種聲音啊、溫度啊、距離啊有關係嘅嘢。你如果入到嚟嗰個展場，你基本上你可能見到係一個空嘅一個環境，咁但係佢令到你 feel 到一個地方冇晒嘢，抽空晒。咁但係當你行近去嗰啲句子嗰度，你只要一睇一句嘅時候咧，佢就會開始棘着你，咁你就會延伸到係咁想追住啲句子嚟睇㗎啦。咁當你睇晒啲句子之後咧，你嗰個腦裏邊就裝咗好多諗法㗎啦。你再走翻去我哋嘅城市咧，你啲句子就會釋放出嚟。而你當你嘅心裏發現啲 idea 出嚟嘅時候咧，你又 follow 去做嘅時候咧，你嘅城市就會改變。呢件作品其實叫做 past continuous tense 啦，叫做過去進行式。咁其實成件作品咧係即係我 base on 我之前睇嘅一紮書啦，有關於中國嘅一啲傳統繪畫啦，有啲韓國啦、日本啦。咁我將入邊樹抽取咗出嚟，重新將佢組合翻，變咗好似一排森林咁樣。咁但係我自己另外再加咗一啲燒過痕跡或者係一啲灰燼咁樣。咁所以成個森林嗰個面貌其實好似係被破壞咗咁樣。咁所以成個諗法係，當我哋去睇翻一啲以往嘅嘢或者過去嘅嘢嘅時候，我發覺有時好似佢哋會消失咗或者喪失咗。咁但同時間我期望佢對於我哋而家嘅生活嚟講，係會產生一啲意思嘅。咁於是我將呢種感覺咧就擺落去我嘅呢一件嘅作品上面。那这次在香港呢，我们也是跟艺术中心一起募集了一些居民不要的旧的灯具，然后不管是什么样子的，那我们把这些灯具集合在这里，然后做了一个仿照太阳的感觉。那我们用电子控制的方式，让这每一颗太阳有点像是太阳黑子在运动的那种感觉，所以这个光线会一直变化，然后有声音跟影像一起运作。当你看着这颗太阳的时候，你会感觉到有一种很安静的在思考这件事情。再走近一点，看到所有的灯具的时候，这个灯具又会让人觉得它是一个旧的东西，人类的文明之后遗留下来的东西。当我们再走到这个作品的后面，你会看到300-400条线同时接在那个控制箱上面。在这个作品里面，所有的角度，我们都希望观众可以看到一个不同的样子，不管是技术也好，美感也好，声音也好，我们都让它同步在一起呈现，这样。对。
ตาอายมันเป็นหยังอายมื่นตาอยู่มันเป็นหยังจะคอยบ่เห็นหงมีหลายอย่างอยู่นอกบ้านเฮาตอนนี้ที่ว่ามันนั่นมันคืออีหยังล่ะวิญญาณกับสมสัตว์ที่มันอดอยากมันรู้สึกได้ถึงความเจ็บป่วยของพ่อโอ้ยแม่นเจ้าบ่คอยสิไปหาเจ้าพ่อบ่วิญญาณคอยสินำหาเจ้าอยู่ไสล่ะเทิงสวรรค์บ่สวรรค์ก็เพราะซ้ำนั่นล่ะบ่มีหยังดอกผีบ่ยึดติดกับหม่องใดสิยึดติดแต่กับคน